إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد. އެންމެ ތެދު، އެންމެ ޙައްޤުކަން ބޮޑު، އެންމެ ތެދުވެރި ބަހަކީ ﷲ ތަބާރަކަ ވަ ތަޢާލާގެ ބަސްފުޅު، އެކަލާނގެ ކަލާމްފުޅު، އެކަލާނގެ ވަޙީ. އަދި އެންމެ ހެޔޮވެގެންވާ މަގަކީ، އެންމެ ރިވެތިވެގެންވާ ގޮތަކީ، އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މަތިވެރި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް، އެކަލޭގެފާނުގެ ގޮތްކޮޅު، އެކަލޭގެފާނުގެ ނަމޫނާ، އެކަލޭގެފާނުގެ އުސްވަތުލް ޙަސަން. ދީނުގަ އެންމެ ނުބައި ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ ކަމަކީ، ދީނުގަ އަލަށް އުފެއްދޭ ކަންތައްތައް. ދީނަކީ ފުރިހަމަވެފައިވާ އެއްޗެއް. އޭގަ އުނި އިތުރު ކުރުމުގެ އިޚްތިޔާރު އެއްވެސް މީހަކަށް ލިބިގެން ނުވޭ. ދީނުގަ އަލަށް އުފެއްދޭ ކޮންމެ ކަމަކީ ބިދުޢައެއް. ކޮންމެ ބިދުޢައަކީ ފުރެދުމެއް. އަދި ކޮންމެ ފުރެދުމަކީ ނަރަކަޔަށް މަގުދައްކާ ކަމެއް. އެންމެހާ ލޮބުވެތި އަޚު، ﷲ ސުބްޙާނަހޫ ވަ ތަޢާލާޔަށް ބިރުވެތިވެ، ކަލާނގެއަށް ތަޤްވާވެރިވުމަށް އަޅުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރިންނަށް ވަޞިއްޔަތް ކުރަން. މި މަތިވެރި ދުވަހުގަ، މި މަތިވެރި މަޤާމުގަ، މި ބަރަކާތްތެރި ވަގުތުގަ، ﷲ ތަބާރަކަ ވަ ތަޢާލާޔަށް ތަޤްވާވެރިވުމަށް ގޮވާލުމަށްވުރެ ވަކި މަތިވެރި ޢަމަލެއް ނުވޭ. އެހެނީ އާދަމުގެ ދަރީން އެކަލާނގެ ޙައްޤު ގޮތުގަ ބިރުވެތި ވާނަމަ، އެކަލާނގެ ޙައްޤު ގޮތުގަ އީމާން ވާނަމަ، އެކަލާނގެ ޙައްޤު ގޮތުގަ ތަޤްވާވެރި ވާނަމަ، އެބައިމީހުންގެ ދެދުނިޔެ ބާއްޖަވެރިވެގެން ދާނެ. އަދި ޙައްޤު ގޮތުގަ ﷲ ތަބާރަކަ ވަ ތަޢާލާ ބިރުވެތި ނުވާ ބަޔަކަށް އެބައިމީހުންގެ ދުނިޔެ ބާއްޖަވެރިއެއް ނުވާނެ. އެބައިމީހުންގެ އާޚިރަތް ބާއްޖަވެރިއެއް ނުވާނެ. އެހެންވެ ﷲ ތަބާރަކަ ވަ ތަޢާލާ އެކަމަށް އަމުރު ކުރައްވާ ގޮވާލައްވާފަ ވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވި މީސްތަކުންނޭ. اتقوا الله حق تقاته. ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެކަލާނގެ ذާތުފުޅަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ. ﷲ ތަބާރަކަ ވަ ތަޢާލާއީ އެއްކައުވަންތަ އިލާހު. އެކަލާނގެއާ އެއްފަދަ އެހެން އެއްވެސް ފަރާތެއް ނުވާ އިލާހު. އެކަލާނގެއީ މިސާލަކާ ނުލާ، މިސާލަކާ ނުލާ، ނަމޫނާޔަކާ ނުލާ، އުޑުތަކާ ބިން އުފެއްދެވި، އުޑުތަކާ ބިން ހެއްދެވި ރަސްކަލާނގެ. ތަނބުތަކަކާ ނުލާ އުޑުތައް އުފުއްލެވި ކަލާނގެ. އިންސާނުން ދިރިއުޅުމަށްޓަކާ ބިން ތަނަވަސް ކުރެއްވި އިލާހު. އެކަލާނގެއީ އާދަމްގެ ދަރީންގެ ވެރި އިލާހު. ޖިންނީންނާ އިންސިން އުފެއްދެވި ކަލާނގެ. އެކަލާނގެއީ ކައުނުގެ ހުރިހާ ކަމެއް ހިންގަވާ ބަލަހައްޓަވާ އިލާހު. އެކަލާނގެއީ އެންމެހާ މަޚްލޫޤުންނަށް ރިޒްޤު ދެއްވާ އިލާހު. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެއްވެސް ފަރާތެއް ނުވޭ. އެކަލާނގެ މެނުވީ ބޯލަނބާ ކިޔަމަންގަތުން ޙައްޤު ފަރާތެއް ނުވޭ. އެކަލާނގެ ފިޔަވާ އެކަލާނގެ ދޫކޮށް ލޯބިވާންޖެހޭ ފަރާތެއް ނުވޭ. އަދި ކިޔޭ، އެ ހުރިހާ ކަމެއްގެ ޙައްޤުވެރި ފަރާތަކީ ﷲ ތަބާރަކަ ވަ ތަޢާލާ. އެހެނީ އެއީ الخالق، المالك، المدبر، المتصرف، ذو الجلال والإكرام. އެކަލާނގެއަކީ الحي القيوم. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހު، ގެންގުޅުއްވާ ބަލަހައްޓަވާ އިލާހު، މަގުދެއްކެވި އިލާހު، ރަސޫލުން ފޮނުއްވަވާ ފޮތް ބާވާލެއްވި ކަލާނގެ. އެކަލާނގެއީ ރިޒްޤު ދެއްވާ ފަރާތް. އެކަލާނގެއީ ކާއިނާތުގެ ހުރިހާ ކަމެއް ހިންގަވާ ބަލަހައްޓަވާ ފަރާތަކީ. އެކަލާނގެއީ ދިރުއްވާ މަރުގަންނަވާ ފަރާތަކީ. އަދި ކިޔޭ، އެކަލާނގެ ނިޢުމަތްތަކާ އެކަލާނގެ ދެއްވާފަވާ ނިޢުމަތުގެ ގިނަ ގުނަ މިން އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ނުކުރެވޭ. އެ ހުރިހާ އެއްޗެއް އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވުމުގެ މަޤްޞަދަކީ، ޙިކްމަތަކީ، އެންމެ ބޭނުމެއް. އެއީ އެކަލާނގެ އަޅުތަކުން ޙައްޤު ގޮތުގަ އެކަލާނގެއަށް ބިރުވެތިވުން. އެކަލާނގެ އަޅުތަކުން ޙައްޤު ގޮތުގަ އެކަލާނގެއަށް އީމާންވުން. އެކަލާނގެއަށް ދޭންޖެހޭ މަޤާމާ ދަރަޖަ، އެކަލާނގެއަށް އަޅުތަކުން އަދާކުރަންޖެހޭ އަދަބް ތަޢުޒީމް އެކަލާނގެއަށް އަދާކުރުން. وما قدروا الله حق قدره. އިންސާނުން ގިނަ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤު ގޮތުގަ ޤަދަރު ނުކުރޭ އެކަލާނގެ ވަޙީ ކުރައްވަނީ. وما يؤمن أكثرهم بالله إلا وهم مشركون. ގިނަ ބަޔަކު ﷲ އަށް އީމާންވީ ކަމުގަ ބުނެ އެ ދަޢުވާ ނުކުރޭ އެބައިމީހުން އެކަލާނގެ ޝަރީކު ކުރާ ޙާލުގަ މެނުވީ. ﷲ ތަބާރަކަ ވަތަޢާލާ ވަރަށް ގިނަ ގުނަ އުއްމަތް މި ބިންމަތީގަ ލެއްވެވި. އެކަލާނގެ ވަރަށް ބޮޑެތި މިއްލަތްތަކާ ޖަމާޢަތްތައް މި ބިންމަތީގަ ލެއްވެވި. އެބައިމީހުންނަށް ދިރިއުޅުމުގެ ވަސީލަތްތައް ތަނަވަސްކޮށްދެވި. އެހެން ނަމަވެސް، އެފަދަ ޤައުމުތަކުން އެކަލާނގެ ބާވާލެއްވި ވަޙީއަށް ބީރު ކަންފަތެއް ދިން. އެކަލާނގެ ފޮނުއްވެވި ރަސޫލު ބޭކަލުންނަށް އުރެދުން، ނުކިޔަމަންތެރިކަން އަދާކުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ބާރުގަދަ އެކަލާނގެ ލެއްވެވި އެތައް މަޚްލޫޤުންނެއް، އެތައް އުއްމަތެއް ތަބާހު ކުރައްވާ، ބަރުބާދު ކުރައްވާ، ނެތި ކުރެއްވެވީ ކުރިއަށް އަންނަން އޮތް މީހުންނަށް. ކުރީގަ ދިޔަ މީހުންގެ ޢިބްރަތެއް ފިލާވަޅެއް ފަހުން އަންނަން އޮތް މީހުންނަށް ދެއްވުމަށްޓަކާ. ނޫޙު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީހުން. އެބައިމީހުންނަށްވެސް އިންސާނުން އުފެއްދުނު އަސްލު މަޤްޞަދަށް ގޮވާލެއްވީ ނޫޙު ޢަލައިހިއްސަލާމް 900 އަހަރަށްވުރެ ގިނަ ދުވަސް. އެ މަޤްޞަދު އެބައިމީހުންގެ ކިބައިން ޙާޞިލު ނުވި. އެބައިމީހުން އެއަށް ބީރު ކަންފަތެއް ދިން. ނަތީޖާއަކަށްވީ، ދުނިޔެ ދެކުން އެންމެ ބޮޑު ކޯފާޔާ ތޫފާން ނޫޙު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީހުންނަށް ކުރިމަތިވި. ﷲ ގެ ކޯފާޔަކީ ބޮޑުވެގެންވާ އެއްޗެއް. އެކަލާނގެ ކޯފާ ވޮޑިގަންނަވާފިނަމަ، އެކަލާނގެ ޢަޒާބެއް ފޮނުއްވާފިނަމަ، އެކަމުން ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް އެއްވެސް މީހަކަށް ނޯންނާނެ އެކަލާނގެ ރަޙްމަތުން ފިޔަވާ. އެންމެހާ ލޮބުވެތި އަޚުން، އެއަށްފަހުގަ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ސިލްސިލާ މެދުނުކެނޑި އާ. އެހެން ނަމަވެސް، ގިނަ އުއްމަތްތައް ވަނީ ހަލާކުވެގެން ގޮސްފަ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރީގަ ޢީސާ ޢަލައިހިއްސަލާމް، މޫސާ ޢަލައިހިއްސަލާމް، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މިއްލަތް. އެކަލާނގެ ހުރިހާ އެންމެންނަށް ޝަރީޢަތެއް ދެއްވެވި، ފޮތް ބާވާލެއްވި، ނިޢުމަތްތައް ތަނަވަސްކޮށްދެއްވި. އެހެން ނަމަވެސް، ޢިލްމު ހުރެ، ފޮތް އަތުގަ އޮވެ، ރަސޫލު ބޭކަލުންގެ ހިދާޔަތް އޮވެގެން ޔަހޫދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުންތެރިކަން އަދާ، އެކަލާނގެ ޛާތުފުޅާ މެދުގަ ޙައްޤުވެގެން ނުވާ އެއްޗިހި ބުނެ ހެދި. އެކަލާނގެ ރަސޫލުންނަށް އެކަށީގެން ނުވާ ގޮތަށް މުޢާމަލާތްތައް ކުރި. މާތް ﷲ ގެ ޝަރީޢަތަށް އިޙްތިރާމު ނުކުރި. އެކަލާނގެ އަމުރުތަކަށް މަކަރު ހަދާ، ހީލަތް ހަދަން ފެށި. ހޮނިހިރު ދުވަހުގަ އަޅުކަން ކުރުމަށް ޚާލިޞްކޮށް، މަސްވެރިކަން ކުރުމަށް ނުދިއުމަށް އަމުރު ކުރެއްވި. އެކަމަކު، އެބައިމީހުންގެ އަމިއްލަ އެދުންތައް، އެބައިމީހުން މަކަރާ ރޭވުމުން ހީލަތުން ބަދަލުކޮށްލި ގޮތަކީ، ހޮނިހިރު ދުވަހުގަ ދާއަޅާފަ، އާދިއްތަ ދުވަހުގަ މަސް ހިފާ ގޮތަށް ހެދި، ދަލުގަ މަސް ޖައްސާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިމްތިޙާނެއް އެކަލާނގެ ކޮންމެ އަމުރުފުޅަކީ. މާތް ﷲ ކޯފާވޮޑިގެންނެވި. އެކަލާނގެ ކޯފާވޮޑިގެންނެވި. އޭގެ ތެރެއިން އެއްބަޔަކު އޫރަށް ބަދަލު ކުރެއްވި، އަނެއްބަޔަކު މަކުނަށް ބަދަލު ކުރެއްވި. لا حول ولا قوة إلا بالله. މާތް ﷲ ގެ ޝަރުޢު އެކަލާނގެ ބާވާލައްވާފަވާ ތަކެތި، އެއަށް އާދަމުގެ ދަރިޔާ އިޙްތިރާމް ކުރަންޖެހޭ، އެއީ އީމާންކަމަކީ. އެއަށް އަދަބު ތަޢުޒީމް ކުރަންޖެހޭ، އެއީ އީމާންކަމަކީ. އެއާ އެއްގޮތަށް ޢަމަލު ކުރެވޭތޯ، ތިބާޔަށް ލިބުނުހާ އެއްޗެއް ހޭދަ ކުރަން ޖެހޭ، ތިބާގެ ކުޅަދާނަކަން ހޭދަ ކުރަން ޖެހޭ. އެކަލާނގެ ޝަރީޢަތް، އެކަލާނގެ ޙުކުމްފުޅު، އެކަލާނގެ ބާވާލެއްވި ތަކެތިން ބޯދަމާގަތުމަށް އޭގެން ރެކެންވެގެން ބަހަނާ ހަދާ މަކަރު ހެދުމަކީ މީހާ ސަލާމަތްވާނެ ކަމެއް ނޫން. ދުނިޔެމަތީގަ ﷲ ގެ ކޯފާ ޙައްޤުވެގެން ވާ ކަމެއް އެކަލާނގެ ފަހަރެއްގަ ޢާއްމުވެގެންވާ ކޯފާއެއް ނުފޮނުއްވަފާނެ. އޭގެ މާނައެއް ނޫން އެ ބަޔަކީ ޙައްޤުގަ ތިބި ބަޔެކޭ. އެކަމަކު އެކަލާނގެ ޢަޒާބާ ކޯފާ އެކި މީހުންނަށް އެކި ޙާލަތުގަ ފޯރަމުންދޭ، އެއީވެސް އެބައިމީހުން ޙައްޤަށް ރުޖޫޢަވޭތޯ، ތެދުވެރިވޭތޯ، ތައުބާވޭތޯ. ظهر الفساد في البر والبحر بما كسبت أيدي الناس މީސްތަކުންގެ އަތުން ފައިންޕުޅަ ކަންތައްތަކުގެ ސަބަބުން ބިންމަތީގަ ފިތުނަ ފަސާދަ އުފެދިއްޖެ. ބިމުގަ ފަސާދަ އުފެދިއްޖެ. އެ ފަސާދައިގެ ޒިންމާ ނަގަންޖެހޭ ބަޔަކީ އިންސާނުން. އެބައިމީހުންގެ ތެރޭގައި ފަސާދަވީ ކީއްވެގެންތޯ؟ އެންމެ ސަބަބެއް. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މީހުން އެ ސަބަބު ނޭނގޭ ތިބެ ވާހަކަ ދައްކަ. އަނެއްބައި ވަރަށް ގިނަ ބަޔަކު އެ ސަބަބު އިނގޭއިރުގަވެސް އެކަން މީސްތަކުންނަށް އޮޅުވާލުމަށްޓަކާ ދޮގު ހަދާ. އަޅުގަނޑުމެންގެ ސިޔާސަތު، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ހަމަނުޖެހުން، އަމަންއަމާންކަން ގެއްލުން، ޤަތުލު ޢާއްމުވެގެން ދިޔުން، ނުވަތަ މުދަލަށް، އަބުރަށް، ޢިއްޒަތަށް ބިރުވެރިކަން އުފެދިފައިވަނީ ކީއްވެގެންތޯ؟ އެންމެ ސަބަބަކާ ހެދި. ﷲ ބާވާލެއްވި ތަކެއްޗަށް އިންސާނުން އިޙްތިރާމު ނުކުރީ. އަޅުގަނޑުމެންގެ ގިނަ ބަޔަކު އެކަލާނގެ ވަޙީއަށް އިޙްތިރާމު ނުކުރީމަ. ރަނގަޅު އެކަލާނގެ ކަލާމްފުޅު، އެކަލާނގެ ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންގެ ގޭގަ ރީތިކޮށް ފޮހެފަ ސާފުކޮށްފަ އޮވޭ ބައެއް ގޭގޭގަ އަލަމާރީގަ ބާއްވާފަ. މިއަދު އެ އިޙްތިރާމު ވެސް އަޅުގަނޑުމެންގެ ގިނަ ގޭތަކުން ނުފެނޭ. މާތް ﷲ ގެ ކަލާމްފުޅު އެތަން މިތާގަ ބޭއްވިފަ އޮވޭ، އެއްލާލައިފަ އޮވޭ. ބޭރުފުށުން ކުރެވޭ އިޙްތިރާމު ވެސް ނުކުރެވޭ. އަދި ކޮބައިތޯ ޙަޤީޤީ އިޙްތިރާމް؟ އެއަށް އީމާންވެ، އެ އުނގެނި އެއަށް ޢަމަލުކުރުން. އެއީ އަޅުގަނޑުމެންގެ އުއްމަތުގަ މިއަދު މަދުވެއްޖެ ކަމެއް. މަދު މީހަކު ނޫނިޔާ ކީރިތި ޤުރުއާން ތިލާވަތު ނުކުރޭ. މަދު މީހަކު ނޫނިޔާ ޤުރުއާނުގަ މާތް ﷲ ބާވާލައްވާފަވާ އަމުރުފުޅުތައް ބަލާ އޮޅުން ނުފިލުވާ. އަދި ކިޔޭ، އަޅުގަނޑުމެން އެންމެން، އަޅުގަނޑުމެންގެ ގިނަ މީހުން، މާތް ﷲ ރަޙްމަތްލެއްވި މަދު މީހަކު ހުރެދާނެ ސަލާމަތްވާ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ގިނަ މީހުން ޤައުމު އިޞްލާޙު ކުރަން، އުއްމަތް ބިނާ ކުރަން، ތަރައްޤީއާ ކުރިއެރުމާ ތަމައްދުން ހޯދުމަށްޓަކާ ޤުރުއާން އެއްކިބާކޮށްފަ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަގު އެއްކިބާކޮށްފަ، ޔޫރަޕާ، އެމެރިކާޔާ، ކާފަރުންގެ މަގު، މުޝްރިކުންގެ ގޮތް، މާތް ﷲ ލަޢުނަތް ލައްވާ އެކަލާނގެ ޢަޒާބު ބާވާލެއްވި މީހުންގެ ގޮތް، އެއީ ރިވެތި ގޮތެއްކަމުގަ، އެއީ ރަނގަޅު ގޮތެއްކަމުގަ ހަދާ އެކަމަށް މަސައްކަތް ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލުން ފޮނުއްވާ ފޮތް ބާވާލެއްވި އަސްލު މަޤްޞަދު އަޅުގަނޑުމެންގެ ގިނަ ބަޔަކަށް ހަނދާން ނެތިއްޖެ. އެހެންވީމަ އެކަލާނގެ ރަސޫލުން ފޮނުއްވާ ފޮތް ބާވާލައްވަނީ ވެސް އިސްވެދިޔަ އުއްމަތްތަކުގަ ރަސޫލުން ގޮވާލައްވާފަވާ މަގު މީސްތަކުންނަށް ހަނދާން ނެތޭތީވެ. އަޅުގަނޑުމެންގެ ވާޖިބަކީ އެއީ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ރަސޫލަކު އައުމެއް ނުވޭ، ނަބިއްޔަކު ފޮނުއްވުމެއް ނުވޭ، ކީރިތި ޤުރުއާނަށް ފަހުގަ އެހެން ފޮތެއް ބާވާލެވުމެއް ނުވޭ. އަދި ކިޔޭ، އެއީ ޤިޔާމަތަށް ދާންދެން ދެމިގެންވާ ޝަރީޢަތެއް މި މަތިވެރި ޝަރީޢަތަކީ. މި ޝަރީޢަތް ޙިމާޔަތްކޮށް ދިފާޢު ކުރުމަކީ އަޅުގަނޑުމެންގެ ވާޖިބެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން އެއްވެސް ބަޔަކަށް ނިކަމެއްޗެއް ނުކުރެވޭނެ. އެކަމަކު، އެކަލާނގެ ދީނާ މެދުގަ އެއްވެސް ބަޔަކު ފަރުވާ ކުޑަކޮށްފިނަމަ، މަކަރު ހަދަން ފަށާފިނަމަ، ހީލަތާ ބަހަނާ ދައްކަން ފަށާފިނަމަ، އެބައެއްގެ އަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އީމާންކަމާ ހިދާޔަތު ގެންދަވާނެ. އަދި އެޔަށް އިޙްތިރާމް ކުރާ، އެޔަށް ލޯބި ކުރާ އެހެން ބަޔަކަށް އޭތި ދެއްވަވާނެ. ލޮބުވެތި މުސްލިމު، ﷲ ތަބާރަކަ ވަތަޢާލާ ރަސޫލުން ފޮނުއްވެވީ، ފޮތް ބާވާލެއްވެވީ، އެކަލާނގެ އަޅުތަކުން، އެކަލާނގެ އަޅުންގެ އަޅުވެތިކަމުން ނެރެ، އެކަލާނގެ އެއްކައުވަންތަކަމަށް ޚާލިޞް ކުރުވުމަށްޓަކާ. އެބައިމީހުންގެ ވިސްނުމުގަ، އެބައިމީހުންގެ ހިތުގަ، ﷲ ނޫން އެހެން އެއްވެސް ފަރާތެއް އޮވެގެން ނުވާނެ. އެކަލާނގެއާ އެއްވެސް ގޮތަކުން އެހެން ފަރާތެއް ހަމަހަމަވެގެން ނުވާނެ. އެކަލާނގެއަށް ދޭންޖެހޭ ލޯބި، އެކަލާނގެ ދެކެ ގަންނަންޖެހޭ ބިރު، އެކަލާނގެއަށް ތިބާގެ ހިތުގަ އޮންނަންޖެހޭ ޚަޝިޔަތު، އެކަލާނގެއަށް އަދާކުރަންޖެހޭ އަދަބް، ތަޢުޒީމާ އިޙްތިރާމް. ގައުމެއްގެ ވެރިޔަކަށް، ރަސްކަލަކަށް، ރައީސަކަށް، ނުވަތަ ތިބާގެ ލޯބިވާ މައިންބަފައިންނަށް، ނުވަތަ ތިބާގެ ޢާޝިޤަށް، ނުވަތަ ތިބާގެ ދުނިޔަވީ އެދުމަށް، ނުވަތަ ތިބާގެ ދުނިޔަވީ މުދަލަށް، ނުވަތަ އެއްވެސް މާއްދިއްޔަތަކަށް ތިބާ އޭތި އަނބުރާފިނަމަ، ތިބާއަކީ ﷲ ބާވާލެއްވި ތަކެތި މޫނު އަނބުރާލާފި މީހެއް. ހުރިހާ ރަސޫލު ބޭކަލުން ވަޑައިގެން ދެއްވި ދަޢުވަތަކީ، يا قوم اعبدوا الله ما لكم من إله غيره. އޭ މީސްތަކުންނޭ، ﷲ އަށް އަޅުކަން ކުރާށޭ. ﷲ އަށް އަޅުކަން އަދާ ކުރާށޭ. ما لكم من إله غيره. އެކަލާނގެ ފިޔަވާ އިލާހަކު، ކަލަކު ތިޔަބައިމީހުންނަކަށް ނުވެޔޭ. ކޮބާތޯ މާނަޔަކީ؟ އެންމެ ފުރަތަމަ އަޅާ އޭނަ މުއުމިނެއްކަމުގަ ވާނަމަ، އޭނަ މުސްލިމެއްކަމުގަ ވާނަމަ، އޭނާގެ ގައިގަ ހުންނަންޖެހޭ ސިފައެއް. އޭނައަކީ ﷲ އެއްކައުވަންތަކޮށް އެކަލާނގެ އަޅުކަން ކުރާ މީހަކަށް ވާންޖެހޭ. މާތް ﷲ ވޮޑިގެންވޭ، ކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ ދުލުކުރިން ބުނުމަކީ އޭގެ އެއްވެސް މާނައެއް ހިމެނޭ އެއްޗެއް ނޫން، އޭނާ އެ މާނަ ޤަބޫލު ނުކުރާ ނަމަ، އޭނާ އެ މާނަޔާ އެއްގޮތަށް ޢަމަލީ ގޮތުން ނުދައްކާ ނަމަ. އަބޫ ޠާލިބު މަރުވެގެން ދިޔައީ، ނިޔާވެގެން ދިޔައީ ނުވަތަ މަރުވީ، ދުނިޔެ ދޫކޮށްފަ ދިޔައީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަށް ޙިމާޔަތް ދެއްވުމާ، އެކަލޭގެފާނަށް އީމާންވާ މީސްތަކުންނަށް ޙިމާޔަތް ދިނުމުގަ ހެޔޮ ޢަމަލެއްގެ މަތީގަ. އެކަމަކު، މަރުވެ ދިޔައިރު ﷲއަކީ ހަމައެކަނި އަޅުކަމުގެ ޙައްޤު، ބޯލަނބާ ކިޔަމަންގަތުމުގެ ޙައްޤުވެރި ފަރާތްކަމުގަ ނުބުނީ. އީމާންކަން ނެތް، ފައިދާއެއް ނުކުރި. ޢަބްދުﷲ އިބްނު އުބައްޔި އިބްނު ސަލޫލް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވެ، އިސްލާމް ދީނަކީ ޙައްޤު ދީން ކަމުގަ، ﷲ މެނުވީ އަޅުކަން ވެވޭ ފަރާތެއް ނުވާ ކަމުގަ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ކަލާނގެ ނަބިއްޔާ ކަމުގަ ހެކިވި. މިސްކިތަށް އެރި، ނަމާދު ވެސް ކުރި، ޖިހާދަށް ވެސް ދިޔަ. އެކަމަކު، މަރުވެގެން ދިޔައީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ފާފަ ނުފުއްސަވާނެ ކަމާ، އޭނާޔަކީ ނަރަކައިގެ އަޑީގަވާ މީހެއްކަމުގަ ވަޙީ ކުރައްވާފަ. ދުލުން ބުނި، ބައެއް ކަންތައްތައް ޢަމަލުވެސް ކުރި، އެކަމު ހިތުގަ އެ އީމާންކަމާ ޢަޤީދާއެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ތަކެއްޗެއް ކަލާނގެ ރަސޫލާ ގެނެސްދެއްވި ތެދުމަގު، އެއީ ތެދުމަގު ކަމުގަ ޤަބޫލެއް ނުކުރެވި. އެކަން އިޙްތިރާމެއް ނުކުރޭ. ނަރަކަވަންތަވެރިއެއް، ކާފަރެއް. އެކަމަކު އެބައި މީހުންނަށް އެހެން ލަޤަބެއް އަޅުގަނޑުމެން ދީ އުޅެނީ. ޤުރްއާނުގަ ބާވާލެވިފަ ވަނީ މުނާފިޤުންނޭ. ބޭރުފުށުން އިސްލާމް، ދުލުން އިސްލާމް، އެކަމަކު ހިތުގަ އިސްލާމް ކަމެއް ނެތް. ހިތުގަ އޮތީ އިސްލާމް ދީނަށް ޢަދާވަތްތެރިކަން. މާތް ﷲ ބާވާލެއްވި ޙުކުމްފުޅާ މެދުގަ ނަފުރަތްތެރިކަން. އިސްލާމް ދީން ކުރިއަރަމުން ދާނަމަ، އެކަލާނގެ އިލާހީ ޙައްދެއް، އިލާހީ ޙުކުމެއް، އިލާހީ ބަސްފުޅެއް ތަންފީޒުވަމުން ދާނަމަ، އެކަމާ ކަންބޮޑުވުން. އެއާ މެދުގަ ޝައްކު އުފެއްދުން. އެއާ މެދުގަ ހަމަނުޖެހުން އުފެއްދުން. ޔަހޫދީން ވެސް ކުރި ކަމެއް، މުނާފިޤުން ވެސް ކުރި ކަމެއް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ އީމާންކަން އަޅުގަނޑުމެންނަށް ފައިދާ ކުރާނީ ކޮން ވަގުތެއްގަތޯ؟ ﷲ އެއްކައުވަންތަ ކަމުގަ އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން ޤަބޫލުކޮށް، އެކަލާނގެ އަޅުކަން ކުރީމަ، ކޮބާތޯ އަޅުގަނޑުމެންގެ އަޅުކަމުގެ ބާބު؟ ވަރަށް ނިކަމެތި. އަޅުގަނޑުމެންގެ މީސްތަކުން ދިރިއުޅުމަށްޓަކާ، އަމާން އޮމާން ބާއްޖަވެރި ދިރިއުޅުމެއް ހޯދުމަށްޓަކާ ދުނިޔަވީ ސަބަބުތަކުގަ ހިފާ އެންމެ ފުރިހަމަ ގޮތުގަ ރަނގަޅު ވަޒީފާ ހޯދަން މަސައްކަތް ކުރޭ. ގަދައަޅާ މަސައްކަތްކޮށްގެން ގިނަ ފައިސާ އެއްކުރޭ. ރީތިކޮށް ގޯތި ގެދޮރު ހަދާ. ކެއުމާ ބުއިމަށް މީރު އެއްޗިހި ހާސިލު ކުރޭ. ރީތި ލިބާސް ގަޔަށްލާ. ރޭ ދުވާ އަޅުގަނޑުމެންގެ ތަކުރާރުވަމުން ދަނީ މިގޮތުގަ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެކަލާނގެ ތިބާ އުފެއްދެވީތީވެ، އެކަލާނގެ ތިބާގެ ޚާލިޤުވަންތަ، މާލިކުވަންތަ، އިލާހު ކަމުގަ ވީތީވެ، އެކަލާނގެ ދޭންޖެހޭ ޙައްޤު އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ އަދާކުރަނީ؟ ފަރްޟު ފަސް ނަމާދު އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު އަދާ ނުކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ އަމުރުވެފަވާ ފުރަތަމަ އަމުރު އެއީ ނަމާދު ޤާއިމު ކުރުން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތުގައި، އެކަލޭގެފާނުގެ ގޮވާލެއްވުމުގައި އެންމެ ފުރަތަމަ ވާޖިބު އެއީ ނަމާދު. ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންނަށް ކުރައްވާފަވާ އެންމެ ވަރުގަދަ އަމުރަކީ ނަމާދު ޤާއިމު ކުރުން. ރެޔަކާ ދުވާލު ފަސް ނަމާދު. އެ ކަނޑައެޅިފައިވާ ވަގުތުގަ އޭގެ ޝަރުޠުތަކާ، އޭގެ ޝަރުޠުތައް ހަމަކޮށް، އޭގެ ވާޖިބުތަކާ ރުކުންތަކާ ރައްކާތެރިވެގެން އަދާކުރަން ޖެހޭ މުސްލިމެއްކަމުގަ ވާނަމަ. އެހެން ނޫނަމަ އޭނައަކީ ﷲ އަޅުކަން ކުރާ މީހެއް ނޫން. وأقيموا الصلاة ولا تكونوا من المشركين. ﷲ ވަޙީ ކުރައްވާފަވަނީ، ނަމާދު ޤާއިމް ކުރާށޭ، ތިޔަބައިމީހުން މުޝްރިކުންގެ ތެރެއިން ނުވާށޭ. މާނަޔަކީ، ނަމާދު ޤާއިމް ނުކުރަންޏާ އޭނައަކީ މުޝްރިކުންގެ ލިސްޓުގަ ހިމެނޭ މީހެއް. ހަފްތާއަކު އެއްފަހަރު ހުކުރަށް އެރުމަކީ މީހެއްގެ އީމާންކަމާ އިސްލާމްކަމަށް ފުދޭ ކަމެއް ނޫން. ބައެއް ފަހަރު ނަމާދު ކޮށްލުމަކީ މީހާގެ އީމާންކަމާ ތެދުވެރިކަމަށް ފުދޭ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ނުކުރާ މީހުން މުޝްރިކުންގެ ލިސްޓުގަ ހިމެނުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް އެކަން ތަކުރާރުކޮށް ބަޔާން ކުރައްވާ ތައުކީދު ކުރެއްވެވި. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި. العهد الذي بيننا وبينهم الصلاة فمن تركها فقد كفر. ތިމަންމެންނާ މުއުމިނުންނާ އެބައިމީހުންނާ ކުއްފާރުންނާ ދެމެދުގަ ވާ ފަރަގަކީ ޢަހުދަކީ ކޮބާ؟ ނަމާދެއް. އެ ނަމާދު ގަސްތުގަ އަޅާފި މީހާ فقد كفر، ގަސްތުގަ އޭނާ ކާފަރު ވެއްޖެ. ކަނޑައެޅިގެން އޭނާ ކުފުރު ވެއްޖެ. މި ދަރަޖާގެ ޙަދީޘްފުޅުތައް ފޮތްތަކުގައި ލިޔެވިފަ ހުރި 1400 އަހަރު ވީއިރު އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކަށް އަޑު ނީވޭ. މިކީ އާ ވާހަކައެއް ނޫން. މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ޞައްޙަ ސަނަދުން ސާބިތުވެގެންވާ ރިވާޔަތްތައް ބައިވަރު މި މާނައަށް. އަޞްޙާބު ބޭކަލުންގެ ގާތުގަ އެއްވެސް ދީނީ ވާޖިބެއް އަޅުކަމެއް އަދާކުރުމުގަ މީހާ ފަރުވާ ކުޑަކުރުމުގެ ސަބަބުން މުނާފިޤުންގެ ތެރެއިން އެމީހާ ދާ ކަމެއް، އަދި އެފަދަ އަޅުކަމެއް ވާޖިބެއް ދޫކޮށްލުމުން އޭނާ މުރްތައްދުވެ ދީނުން ބޭރުވެދާނެ ކަމުގަ ބުނެވޭ އެއްވެސް ކަމެއް ނެތް ނަމާދު ފިޔަވާ. އެކަމަކު އެ ނަމާދުވެސް އަޅުގަނޑުމެން ނުކުރޭ. އަޅުގަނޑުމެން މުސްލިމުންނާ އެކުގަ މި އުޅެނީ. ބަންގި ގޮވާއިރުގަ މިސްކިތަށް އަރަނީ މަދު ބައެއް. މުސްލިމުންނާ އެކުގަ ދަތުރުފަތުރު މި ކުރަނީ. ނަމާދު ވަގުތު ވެގެން ގޮސް ނުކުމެގެން ދާއިރުގަ އޮޑިފަހަރު މަތީގަ، ދަތުރު މަތީގަ ނަމާދު ކޮށްލަނީ މަދު މީހެއް. އެކަމު އޭނައަކީ މުސްލިމެއް ކަމަށް ދައުވާ ކުރާ މީހެއް. ކޮބާތޯ އޭނަގެ އިސްލާމް؟ ކޮބާތޯ އޭނަ ﷲ އަށް އަދާ ކުރަން ޖެހޭ އަޅުކަން؟ ﷲ އަށް އަޅުކަން ކުރަން އެކަލާނގެ އެންގެވި. އެކަމު އެ އަޅުކަން އަދާ ނުކުރޭ. ހުރިހާ ރަސޫލު ބޭކަލުން އެކަމަށް ގޮވާލެއްވި. އެކަމު އަޅުގަނޑުމެން އެކަން ނުކުރޭ. ما لكم من إله غيره. އެކަލާނގެ ފިޔަވާ އިލާހަކު ނުވޭ ތިޔަބައިމީހުންނަށްޓަކާ. ކޮބާތޯ އިލާހުގެ މާނައަކީ؟ އަޅުގަނޑުމެންގެ ގިނަ ބަޔަކަށް އެކަން ވެސް ނޭނގެ. އަޅުގަނޑުމެން ހީވަނީ މާތް ﷲ ވޮޑިގެންވޭ ބުނީމަ އެއީ އެކަލާނގެ އިލާހުވަންތަކަމުގަ އެކަލާނގެ އެއްކައުވަންތަ ކުރެވުނީ ކަމަށް. އަޅުކަން ކުރާނެ ކަމެއް ނޫން. ބޮޑު ކަމެއް ޖެހިއްޖިޔާ ވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދާ ކުރަން ޖެހޭ ޙައްޤުތައް ފުރިހަމައިން އަދާ ނުކޮށް، ބިރުވެރިކަމެއް ޖެހުނީ އެހެން މީހެއްގެ ގާތަށް ދުއްވާގަތީ. އެކަލާނގެ ވަކީލު ކުރުމެއް ނެތް، އެކަލާނގެ ޙަޟްރަތަށް ދާން ޖެހޭ ކަމާ މެދުގަ ވެސް އަޅުގަނޑުމެންގެ ގިނަ މީހުންގެ ޚިޔާލެއް ވިސްނުމެއް ނުހުރޭ. ކޮންމެވެސް ގޮތަކުން ސަލާމަތްވޭތޯ މަސައްކަތް ކުރާނީ ޙަލާލެއް ޙަރާމެއް ނުބަލާ. ތަރައްޤީއާ ތަމައްދުނާ ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ ފައިސާޔާ ޑޮލަރު. އޭތި ހޯދުމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބަޔަކު ނުވަތަ ގިނަ ބަޔަކު އަޑުގަދަކޮށް މަސައްކަތް ކުރަނީ، ސިޔާސީ ބޭނުންތަކާ ފައިދާއާ މަފާދުތަކުގެ ވާހަކަ ދައްކަނީ، ޙަލާލެއް ޙަރާމެއް ނުބަލާ، ރިބާއެއް ނުބަލާ، މަސްތުވާ އެއްޗިއްސެއް ނުބަލާ، ރާޔަކަށް ނުބަލާ. ކޮބާތޯ އަޅުގަނޑުމެންގެ އީމާންކަމާ އިސްލާމްކަން؟ އަޅުގަނޑުމެންނަށް ވަރަށް ދުރުގަ ވީ ލޮބުވެތި އަޚުންނާ. ﷲ އަށް ޙައްޤު ގޮތުގަ ބިރުވެތިވާންޖެހޭ. އެކަލާނގެ ޙައްޤު ގޮތުގަ އަޅުކަން ކުރަންޖެހޭ. އެއީ އިލާހު ކަމުގަ އީމާން ވުމަކީ އެކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވުން. އެކަލާނގެ ނޫން ފަރާތަކަށް ބޯލަނބާ ކިޔަމަން ނުގަނެވޭނެ ކަމުގަ ޤަބޫލު ކުރުން. އެކަލާނގެ ދެކެ އެންމެ ބޮޑަށް ލޯބިވުން. ތިބާގެ ހިތުގަ ﷲ އަށް ނޫން އެހެން ފަރާތަކަށް ޖާގައެއް އޮވެގެން ނުވާނެ. އެކަލާނގެ ލޯބި، އެކަލާނގެ އިޙްތިރާމް، އެކަލާނގެ އަދަބު ތަޢުޒީމް، އެއަށްފަހުގަ އެކަލާނގެ އެންގެވި މީސްތަކުން، އެބަޔަކަށް ޙައްޤު އަދާކުރަން، އެބަޔަކަށް ލޯބި ދޭން، އެބަޔަކަށް ކިޔަމަން ގަތުމަށް އެކަލާނގެ އެންގެވި ފަރާތްތަކަށް ކިޔަމަން ގަތުމަކީ އަޅުކަމެއް. ސަބަބަކީ އެކަލާނގެ އަމުރުފުޅަށްޓަކާ އެކަން ކުރާތީވެ. އެހެންވީމަ ވެރިންނަށް ކިޔަމަންވުމަށް މާތް ﷲ އަމުރު ކުރެއްވި. އެބައިމީހުން ﷲ އަށް ޝަރީކުކޮށް، އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗާ އިދިކޮޅުވެ، އެކަލާނގެ ޙުކުމްފުޅާ، އެކަލާނގެ ދީނާ އިދިކޮޅުވުމަށް އަމުރު ނުކުރަންޏާ. އެ ޝަރުޠާ އެކީގަ. އެކަމަކު އަޅުގަނޑުމެންނަށް ހީވަނީ، އަޅުގަނޑުމެންގެ ލީޑަރަކީ އަޅުގަނޑުމެންނަށް ފޮނުއްވިގެންވާ ބޭކަލެކޭ. އެފަދަ މީހަކު ދުލުން ބުނާ ކޮންމެ އެއްޗަކީ އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ އެއްޗެއް ކަމުގަ އަޅުގަނޑުމެންގެ ގިނަ ބަޔަކަށް ހީވަނީ. ދޮގެއް ހެދިޔަސް މައްސަލައެއް ނެތް، މަކަރެއް ހެދިޔަސް މައްސަލައެއް ނެތް. މާތް ﷲ ގެ ދީނާ އެކަލާނގެ ޙައްދުތައް އެއަށް ފާޑު ކިޔަސް މައްސަލައެއް ނެތް. އެފަދަ މީހާގެ ހިތުގަ އީމާންކަމެއް ނެތް. އެހެނީ، އިލާހު ކަމުގަ ﷲ ހެދުމުގެ މާނަޔަކީ، އެފަދަ ހުރިހާ މަޤާމެއް ﷲ އަށް ދިނުން. އިލާހު ކަމުގަ ﷲ ޤަބޫލު ކުރުމަކީ، ލޯބީގަ އެކަލާނގެ އެހެން ފަރާތެއް ބައިވެރި ނުކުރުން. އަދަބު އިޙްތިރާމް އަދާކުރުމުގަ އެކަލާނގެ އެހެން ފަރާތެއް ބައިވެރި ނުކުރުން. އެކަލާނގެ ބާވާލެއްވި ޙައްދުތަކާ، ޙުކުމްތަކާ، ވަޙީގެ ކުރިމަތީގަ އެއްވެސް އިންސާނެއްގެ ބަހެއް، އެއްވެސް ޤައުމެއްގެ ޤާނޫނެއް ޤަވާއިދެއް، އެއްވެސް ބައެއްގެ އުޞޫލެއް ގޮތެއް ތިބާ ކައިރި ނުކުރުން. އެހެން ނޫން ނަމަ، ތިބާއަށް ﷲ ގެ ޝަރީޢަތުގަ އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗާ މެދުގަ އިހުމާލު ވެވިއްޖެ، ޝަރީކު ކުރެވިއްޖެ. ހަމައެއާއެކުގަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަޤާމް އަންނަނީ، އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނު ދެކެ ލޯބިވެ، އެކަލޭގެފާނަށް ބޯލަނބާ ކިޔަމަން ގަތުމަކީ މާތް ﷲ އަށް އަދާކުރެވޭ އަޅުކަމެއް. އަޅުގަނޑުމެންގެ ގިނަ ބައެއްގެ ގާތުގަ ކީރިތި ރަސޫލާއޭ ބުނީމަ އެއީ ކިހާ ވަރެއްގެ ކަމެއްތޯ؟ މިއަދު އެއްވެސް މީހެއްގެ ހިތް ގުޑައިގެން ދާ ކަހަލަ، މީހެއްގެ ގައިން ރޫރޫ އަޅައިގެން ދާ ވަރުގެ ކަމަކަށް ނުވޭ މުޙައްމަދުގެފާނުގެ ނަންފުޅު ގަތުމަކީ. ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް މި ކަލިމަ ކިޔުމަކީ ވެސް ބައެއް މީހުންނަށް އުނދަގޫ ކަމެއް. އެއީ ވެސް ތިމަންނަ ކަހަލަ އިންސާނެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ހީވަނީ. އެއީ ވެސް ޒަމާނެއްގަ އުޅުނު ބޭކަލެއް ކަމުގަ. އެހެންވީމަ އެކަލޭގެފާނު ވެސް އުޅުނީ، އަހަރުން ވެސް އުޅެނީ. ނޫން، އެއީ ﷲ ފޮނުއްވެވި ބޭފުޅެއް. މާނަޔަކީ އަޅުގަނޑުމެންގެ އިންސާނެއް އެއީ. އެހެން ނަމަވެސް އެއީ ވަޙީ ބާވާލެވުނު އެކަލޭގެފާނުގެ މައްޗަށް. އެކަލޭގެފާނަކީ މާތް ﷲ އިޚްތިޔާރު ކުރެއްވި ނަބިއްޔާ، ހިދާޔަތުގެ ނަބިއްޔާ، ސުވަރުގެ މަގު ދައްކާ ބޭފުޅާ. އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން ނޫނިއްޔާ، އެކަލޭގެފާނުގެ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން ނޫން އެއްވެސް ގޮތަކަށް އެއްވެސް މީހަކަށް ސުވަރުގެއަށް ވާސިލު ނުވެވޭނެ. އެހެންވީމަ އެ ނަބިއްޔާ ދެކެ ލޯބިވާންޖެހޭ. އެ ނަބިއްޔާގެ ބަސްފުޅު ތިބާގެ ކަންފަތުގަ ޖެހިއްޖިއްޔާ، އެއަށް އިޙްތިރާމް ކުރަންޖެހޭ. އެކަލޭގެފާނުގެ ގޮތް އެނގިއްޖެ ނަމަ، އެ ގޮތަކަށް ތިބާ ތަބާވާންޖެހޭ. އޭގެ ކުރިމަތީގަ އެއްވެސް ލީޑަރެއް، އެއްވެސް މޮޅު މީހެއް، އެއްވެސް ވިސްނުންތެރިއެއް، އެއްވެސް ކިޔަމަންވާންޖެހޭ މީހަކު ނުހުންނާނެ. އެ މާތް ނަބިއްޔާއަށް ދޭންޖެހޭ މަޤާމެއް އެއީ. އެއީ ﷲ އިލާހު ކަމުގަ ޤަބޫލު ކުރުމަކީ ލޮބުވެތި އަޚުން. އެކަލާނގެ ބާވާލެއްވި ތަކެތި، އެކަލާނގެ އަމުރުފުޅު ތިބާ ހިތުގެ އަޑިން ބަލައިގަތުން، ޤަބޫލު ކުރުން. އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި ތަކެތި ހިތުގެ އަޑިން ބަލައިގަތުން، ޤަބޫލު ކުރުން. އޭރުން ތިބާ މުއުމިނަކަށްވާނީ. އޭރުން ތިބާ މުސްލިމަކަށްވާނީ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول هذا القول وأستغفر الله لي ولكم ولسائر المؤمنين من كل ذنب فاستغفروه وتوبوا إليه إنه هو التواب الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على المبعوث رحمة للعالمين، صلوات الله وسلامه وبركاته عليه وعلى آله وصحابته ومن سار على نهجه واقتفى أثره إلى يوم الدين، أما بعد. އެންމެހާ މުސްލިމް އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙައްޤު ގޮތުގަ ބިރުވެތިވެ ތަޤްވާވެރިވޭ. އެކަލާނގެއަށް ޙައްޤު ގޮތުގަ ބިރުވެތިވެ ތަޤްވާވެރިވުމަކީ، އެކަލާނގެ ހައިބަވަންތަކަމާ، އެކަލާނގެ ގަދަ ކީރިތިވަންތަކަން ތިބާގެ ހިތުގަ ބޭއްވުން. އެކަލާނގެ އަމުރުފުޅު އަޑު އިވުމާއެކުގަ އެއަށް ކަނުލާ އެ އަޑު އެހުން. އެކަލާނގެ ކަމެއް ވާޖިބު ކުރައްވާފިނަމަ ބޯލަނބާ ކިޔަމަންގަނެ އެކަން އަދާކުރުން. އެކަލާނގެ ކަމެއް މަނާ ކުރައްވާ ނަހީ ކުރައްވާފިނަމަ ވަގުތުން އެކަމަކާ ދުރުހެލިވެ ރައްކާތެރިވުން، ހުއްޓާލުން. އެފަދަ ތަޤްވާއެއް، އެފަދަ އީމާންކަމެއް، އެފަދަ އީމާންކަމެއް ލިބިއްޖެ މީހާ، އެއީ ﷲ ގެ ޙަޟްރަތުން ހެޔޮ އުއްމީދެއް ކުރެވޭނެ މީހަކީ. އެފަދަ މީހާ އެއީ އެކަލާނގެ ރަޙްމަތުގެ ޙައްޤުވެރިޔަކީ. އެނޫން ކޮންމެ މީހަކީ އެކަލާނގެ ކޯފާ ޢަޒާބުގެ ޙައްޤުވެރިއެއް. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤު ގޮތުގަ ބިރުވެތިވެ، އެކަލާނގެއަށް އަޅުކަން އަދާކުރަންޖެހޭ. އެކަލާނގެއަށް އަދާކުރެވޭ އެއްވެސް އަޅުކަމެއްގަ އެހެން ފަރާތެއް ބައިވެރިކޮށްގެން ނުވާނެ. އަދި ކިއެއް، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުކަން ނުކުރާ މީހާ، އެކަލާނގެއަށް އަޅުކަން ކުރުމުގަ ފަރުވާ ކުޑަކުރާ މީހާ، އެއީ މުޝްރިކެއް ނުވަތަ މުނާފިޤެއް ކަމުގަ ވެގެން ދާނެ މީހެއް. އެފަދަ ބިރުވެރިކަން އަޅުގަނޑުމެންނަށް އެބައިން. އަޅުގަނޑުމެން ބިރުވެތި ވާންޖެހޭ، އަޅުގަނޑުމެންގެ އީމާންކަމާ، އަޅުގަނޑުމެންގެ އިސްލާމްކަން އަޅުގަނޑުމެން ރައްކާތެރި ކުރަން ޖެހޭ. އެހެން ނޫންނަމަ މާދަމާ ﷲ އާ ބައްދަލުވާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ސަލާމަތް ވެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގަންނަވާ، އައްސަވާ ވޮޑިގަންނަވާ، އަޅުތަކުންގެ ހުރިހާ ކަމެއް ހިސާބު ކުރައްވާ، ކޮންމެ އިންސާނަކާ އެކުގަ، ކޮންމެ އިންސާނަކާ އެކުގަ މަލާއިކަތުން ލައްވާފަވޭ އޭނާގެ ހިސާބު ބެލުމަށްޓަކާ. އެއާއެކުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ބައްލަވާ ވޮޑިގަންނަވާ، އައްސަވާ ވޮޑިގަންނަވާ. އޭނާގެ ފަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ޙަޟްރަތަށް، އެކަލާނގެ ޙަޟްރަތަށް ދާންޖެހޭ ދުވަހުގަ، ދެވޭ ދުވަހުގަ، އޭނާގެ ކުރިމަތީގަ ފަތުރުއްވަވާނެ. އޭނާގެ ފާފަތައް، އޭނާގެ ކުށްފާފަތަކާ، އޭނާ ކޮށްފައިވާ އެންމެހާ ނުބައި ޢަމަލުތަކެއް އޭނާއަށް ފެންނާނެ ހިނދުގަ، އޭނާއަށް އެއަށް އިޢުތިރާޟު ނުކުރެވޭނެ. އެކަމާ ޚިލާފު ނުވެވޭނެ. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މައްޗަށް ވަނީ ޙުއްޖަތް ޤާއިމު ކުރައްވާފަ. އާދަމްގެ ދަރިޔާގެ މައްޗަށް ވަނީ ޙުއްޖަތް ޤާއިމު ކުރައްވާފަ. އެކަލާނގެ ފޮތް ބާވާލައްވާފަ. އެކަލާނގެ ރަސޫލާ ފޮނުއްވަވާފަ. ދެން އަޅުގަނޑުމެންނަށް އެއަށްފަހުގަ ބުނެވޭނެ އެއްވެސް އެއްޗެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސީންނާ ޖިންނިން އުފެއްދެވީ އެކަލާނގެ އަޅުކަން ކުރުމަށް ކަމުގަ އަންގަވާފަ ވަނީ. އެ އަޅުކަން އަޅުގަނޑުމެން އަދާ ކުރަން ޖެހޭނެ. އެކަލާނގެ އަޅުގަނޑުމެންނަށް ރިޒްޤު ދެއްވަނީ، އެކަލާނގެ އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގެ އެންމެހާ އަސްބާބުތަކެއް ދެއްވެވީ، އަޅުގަނޑުމެންގެ ވެރިންނެއް ނޫން، ނުވަތަ އެހެންވެސް ތަނަކުން އާ ބަޔަކު ނޫން. އަޅުގަނޑުމެންނަށް ހުރިހާ އެއްޗެއް ދެއްވެވީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެބައިމީހުންނަސް ދެއްވެވީ އެކަލާނގެ. ދުނިޔެމަތީގަ މުއްސަނދިކަމާ ފަޤީރުކަމަކީ ޙައްޤާ ބާޠިލު ވަކިކުރާކަށް އޮތް މިންގަނޑެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ދުނިޔެއަކީ އެއްވެސް އެއްޗެއް ނޫން. މި ދުނިޔެއަކީ އެއްވެސް އަގެއް ހުރި އެއްޗެއް ނޫން. މި ދުނިޔެއަކީ ހަމައެކަނި އިމްތިޙާނުގެ ގޯއްޗެއް. މިތަނަކީ އެއްވެސް އަގެއް ހުރި އެއްޗެއްކަމުގަ ވާނަމަ، މާތް ﷲ އަށް ކާފަރުވެ، އެކަލާނގެއަށް އީމާންނުވާ، އެކަލާނގެއަށް އުރެދުންތެރިންނަށް ފެންފޮދެއްގެ ހިސާބުވެސް އެކަލާނގެ ނުދެއްވާނެ ކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވޭ. އެހެންނަމަވެސް، މި އިމްތިޙާނުގެ ގޯއްޗެއް. އެކަލާނގެ މިތަން ލެއްވެވީ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. ހެޔޮ ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކާ، އީމާން ވަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކާ، އެކަލާނގެ އުރެދެނީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކާ. هو الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެކަލާނގެއީ ދިރުއްވުމާ މަރު ގެންނެވުން، ދިރުމާ މަރު ލެއްވެވި ރަސްކަލާނގެ. ތިޔަބައިމީހުން އުފެއްދެވި އެކަލާނގެ. މަރުގަންނަވަނީ އެކަލާނގެ. އަނެއްކާ އަލުން ދިރުއްވަވަނީ އެކަލާނގެ. أيكم أحسن عملا. ليبلوكم، ތިޔަބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ޞާލިޙު ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކާ، އެންމެ އީމާންތެރި މީހަކީ ކޮބާތޯ ބެއްލެވުމަށްޓަކާ. އެނޫން އެއްވެސް މަޤްޞަދެއް ނެތް. ޙަޔާތުގެ މަޤްޞަދަކީ ﷲ އަށް އީމާންވެ ކަލާނގެއަށް އަޅުކަން ކުރުން. އެކަލާނގެ އެންގެވި ގޮތަށް އުޅުން. އެކަލާނގެއަށް އީމާންވެ ކަލާނގެއަށް އަޅުކަން އަދާކުރާ މުއުމިން، ތެދުވެރި މުއުމިން އަޅާ، އޭނާ ދިރިއުޅުމަށްޓަކާ ރިޒްޤު ހޯދުމަށް ޙަލާލު ގޮތް އިޚްތިޔާރު ކުރީމަ އެކަން ވެސް ﷲ އަޅުކަމުގެ ތެރޭގަ ލައްވަނީ. އޭނާ ޢިއްފަތްތެރި މީހަކަށް ވުމަށްޓަކާ ކައިވެނިކޮށް، ރަނގަޅު ޢާއިލާއެއް ބިނާ ކުރުމަށްޓަކާ ދިރިއުޅުމެއް ފެށީމަ އެކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަމުގެ ތެރޭގަ ލައްވަނީ. އޭނާ ފަރުޟު ފަސް ނަމާދު ޤާއިމްކޮށް، ނަމާދުގެ އިންތިޒާރުގަ މަސައްކަތުގަ ހުންނާތީވެ، ނަމާދުގެ އިންތިޒާރުގަ އޭނާ އެހެން ހުރިހާ ކަމެއްގަ އުޅޭތީވެ، އޭނާ މިސްކިތަށްޓަކާ އެކުރާ އިންތިޒާރު، ނަމާދަށް ދިއުމަށްޓަކާ އެކުރާ އިންތިޒާރަކީ ވެސް އަޅުކަމުގެ ތެރޭގަ އެކަލާނގެ ލައްވަނީ. ވަރަށް މަތިވެރި ޘަވާބާ ދަރުމަ އެބަހުރި މާތް ﷲ އަށް ޙައްޤު ގޮތުގަ އީމާންވެ ކަލާނގެ ބޯލަނބާ ކިޔަމަން ގަންނަ މީހުން. އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗަށް ފުރަގަސް ޖަހާ މީހުން. އެކަލާނގެ ބާވާލެއްވި ޙުކުމްތަކަށް ފާޑު ކިޔާ މީހުން. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަނޑައެޅުއްވި އުޞޫލު، ޤަވާޢިދު، މި މަތިވެރި ދީނުގެ ޝަރީޢަތުން ބޭރުވެގަންނަ މީހާޔަކީ މާތް ﷲ އަށް ކާފަރުވެގަންނަ މީހެއް. އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗަށް ކާފަރުވެގަންނަ މީހާޔަށް، އެމީހާޔަށް ތާއީދުކޮށް، އެމީހާގެ އެފަދަ ކުފުރުގެ ކަންތައްތަކާ އެކުގަވެސް، އެފަދަ ވިސްނުމާ ފިކުރަށް ޤަބޫލުކޮށް، އެކަންކަން ދިފާޢު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ވެސް މީހާޔަށް އެ ކުފުރުގެ ޙުކުމް އަންނާނެ ކަމެއް. އަދި ﷲ ތަބާރަކަ ވަތަޢާލާ ބާވާލެއްވި ތަކެއްޗަށް، އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗަށް ކާފަރުވާ މީހުންގެ ތެރޭގަ ވާނެ ކަމެއް. ކަލޭގެފާނު ދެކެވަޑާ ނުގަންނަވަމުތޯއޭ؟ އީމާންކަމުގެ ދަޢުވާ ކުރާ ބަޔަކު މީހުން، ألم تر إلى الذين يزعمون أنهم آمنوا؟ ﷲ ބާވާލެއްވި ތަކެއްޗޭ، ކަލާނގެ ކަލޭގެފާނަށް ބާވާލެއްވި ތަކެއްޗާ، ކަލޭގެފާނުގެ އިސްވެ ކުރީގެ މިއްލަތްތަކަށް ބާވާލެވުނު މާތް ﷲ ގެ ވަޙީއަށް އީމާންވާ ކަމުގަ ދަޢުވާ ކުރާ، އެހެން ހީކުރާ ބަޔަކު ނުދެކެމު ހެއްޔޭ؟ ކޮބާ އެބައިމީހުންގެ އެ ދަޢުވާ ކުރުމުގަ ހުރި ދޮގަކީ؟ އެ އީމާންކަމުގެ ދަޢުވާގަ ހުރި ދޮގު ވާހަކަޔަކީ ކޮބާތޯ؟ އެބައިމީހުން ބޭނުންވަނީ ﷲ ގެ ޙުކުމް ނޫން އެހެން ޙުކުމެއް. އެބައިމީހުން ބޭނުންވަނީ މާތް ﷲ ބާވާލެއްވި ތަކެއްޗަށް ނޫން ޙުކުމް ކުރާކަށް. އެމީހުން ބޭނުންވަނީ ކޮންމެސް ވެސްޓަން ގޮތެއް. އެބައިމީހުން ބޭނުންވަނީ ކާފަރުންގެ އާދަކާދަ. އެބައިމީހުންގެ ބޭނުންވަނީ އެމީހުންގެ ޤާނޫނާ ޤަވާޢިދު. އެބައިމީހުން ބޭނުންވަނީ ﷲ ގެ ޙުކުމުގެ ބަދަލުގަ އެހެން ޙުކުމެއް، އެހެން ޤާނޫނެއް، އެހެން އަސާސެއް، އެހެން ޤަވާޢިދެއް. يريدون أن يتحاكموا إلى الطاغوت، އެބައިމީހުން ބޭނުންވަނީ ޠާޣޫތަށް ޙުކުމް ކުރަން، ޠާޣޫތުގެ ޙުކުމް ތަންފީޒު ކުރަން، އެފަދަ ނިޒާމެއް ބާއްވަން. މާތް ﷲ ބާވާލެއްވި ތަކެތި އެއީ އެބައިމީހުންނަށް ކަމުދާ އެއްޗަކަށް ނުވި. ޠާޣޫތަށް ޙުކުމް ކުރުމަކީ ކޮބާތޯ؟ ﷲ ބާވާލެއްވި ތަކެތި ނޫން އެހެން އެއްޗަކަށް ޙުކުމް ކުރުން. ތިބާގެ އަމިއްލަ ބުއްދިއާ ވިސްނުމަށް، ތިމާމެންގެ އަމިއްލަ ކޮށި ބުއްދިން ހަދާ ޤާނޫނު އަސާސީއާ ނުވަތަ ޤަވާޢިދާ ޤާނޫނުތަކަށް ޙުކުމް ކުރުން، ﷲ ގެ ޙުކުމާ ޚިލާފަށް އެއާ އިދިކޮޅުވާ ތަން. ނުވަތަ އެހެންވެސް ކޮންމެވެސް ކާފަރުންގެ އަތުން އެއްޗެއް އިމްޕޯޓް ކޮށްގެން ގެނެސްގެން އެއާ އެއްގޮތަށް ކަންތައް ކުރުން. މާތް ﷲ ގެ ޝަރުޢާ މެދުގަ މިފަދަ މުޢާމަލާތް ކުރުމަކީ އެއީ މީހާ ދީނުން ބޭރުވާ ކަމެއް. އެއީ އީމާންކަމުގެ ދަޢުވާ ކުރި ނަމަވެސް ﷲ ގެ ޙަޟްރަތުގަ ތެދުވެރި އީމާންކަމެއް ނޫން. އެއީ އީމާންކަމުގެ ދަޢުވާ ކުރުން. ألم تر إلى الذين يزعمون، އެބައިމީހުން ދަޢުވާ ކުރަނީ، އެބައިމީހުން ހީކުރަނީ މީހުންނަކީ މުއުމިނުން ކަމުގަ. އެކަމަކު އެބައިމީހުން ބޭނުންވަނީ ޠާޣޫތަށް ޙުކުމް ކުރަން. وقد أمروا أن يكفروا به. އެބައިމީހުންނަށް އަމުރުވެވިގެން ވަނީ ﷲ ގެ ޙުކުމް ފިޔަވާ އެހެން އެންމެހާ އެއްޗަކަށް ކާފަރުވާށޭ. މުއުމިނެއް ކަމުގަ ވާނަމަ އޭނާ ﷲ އަށް އީމާންވީ، އެކަލާނގެ އަޅުކަން ކުރީ. އެ ހުރިހާ ކަމެއްގެ ކުރީގަ އޭނާ އިޢުލާނު ކުރަން ޖެހޭ ﷲ ނޫން އެންމެހާ ފަރާތްތަކެއް، ﷲ ބާވާލެއްވި ތަކެތި ނޫން އެހެން އެއްޗިއްސަށް ކާފަރުވާ ކަމުގަ. އަޅާ ކާފަރުވާން ޖެހޭ މާތް ﷲ ފިޔަވާ އެހެން ފަރާތްތަކަށް. އެކަލާނގެ ފިޔަވާ އަޅުކަން ވެވޭ، އެކަލާނގެ ފިޔަވާ ކިޔަމަން ގަނެވޭ، އެކަލާނގެ ފިޔަވާ ލޯބި ވެވޭ ފަރާތްތަކަށް ކާފަރުވާން ޖެހޭ. އެކަލާނގެ ބާވާލެއްވި ތަކެތި ނޫން އެހެން އެއްޗިއްސަށް ކާފަރުވާން ޖެހޭ. އެއަށްފަހުގަ އޭނަ އީމާން ވެވޭނީ. ﷲ ވޮޑިގެންވާ ކަމުގަ، އެކަލާނގެ އެއްކައުވަންތަ ކަމުގަ ބުނެ، އެކަލާނގެ އަޅުކަން ކުރުމާ އެކުގަ ހިތުގަ އެހެން ފަރާތެއް ވެސް އެބައޮތް. އެހެން ޤާނޫނެއް ވެސް އެބައޮތް، އެހެން ނިޒާމެއް ވެސް އެބައޮތް. އެއީ ﷲ އާ އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗާ ހަމަހަމަ އެއްޗެއް ކަމުގަ ގަބޫލުކޮށްފިނަމަ އެއީ މުރުތައްދެއް. އަދި ކިޔެއް ޢިލްމުވެރިން ނައްސު ކުރައްވާ ބަޔާން ކުރައްވާފަވަނީ، އެކަލާނގެ ބާވާލައްވާފަވާ އެއްޗިހި އެއީ އެންމެ މޮޅު، އެންމެ މާތް ގޮތްކަމުގަ ޤަބޫލު ކުރި ނަމަވެސް، އަނެއްކޮޅުން އެއާ ޚިލާފު ގޮތްތަކަކީ ވެސް ކުރެވިދާނެ ކަމެއްކަމުގަ، ބަލައިގަނެވިދާނެ އެއްޗެއްކަމުގަ ހީކުރާ މީހަކީ ވެސް މުރުތައްދެކޭ. މާތް ﷲ ގެ ޙުކުމާ އިދިކޮޅަށް ކުރެވޭ ޙުކުމެއް، އެކަލާނގެ ބާވާލެއްވި އެއްޗިއްސާ އިދިކޮޅަށް ބުނެވޭ ބަހަކަށް ތާއީދު ކުރުމަކީ ވެސް އެމީހާ ކާފަރުވެ މުރުތައްދުވާވަރުގެ ކަމެއް. އެހެނީ އީމާންކަމަކީ ދުލުކުރިން ބުނާ ބަހެއް އެކަންޏެއް ނޫން. އީމާންކަމަކީ قول باللسان، تصديق بالجنان، وعمل بالأركان. އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ހުރިހާ ޢިލްމުވެރިންގެ އިއްތިފާޤު، އީމާންކަމަކީ ތިބާގެ ދުލުން އިޢުލާން ކުރަންޖެހޭ އެއްޗެއް އިޢުލާން ކުރުން. ތިބާގެ ހިތުގަ ޤަބޫލު ކުރަންޖެހޭ އެއްޗެއް ޤަބޫލު ކުރުން. އަދި ތިބާ ޢަމަލީ މައިދާނުގަ ޢަމަލު ކުރަންޖެހޭ ތާގަ ޢަމަލު ކޮށްފަ ދެއްކުން. މި ތިން ކަންތައް އެއްވީމާ އީމާންކަމަށް ވަނީ. އެންމެހާ މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤު ގޮތުގަ ބިރުވެތިވެ، ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވެ، ޙައްޤު ގޮތުގަ އީމާންވެ، އެއީ އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމަކީ، އެއީ ސަލާމަތްތެރިކަމުގެ މަގަކީ. އިންސާނާއަށް މި އިމްތިޙާނުގެ ގޯތީގަ ވަރަށް ތަފާތު އިމްތިޙާނުތަކާ ކުރިމަތިވެ، އެންމެ ބޮޑު ނުރައްކާތެރި އިމްތިޙާނަކީ އޭނާގެ އީމާންކަމާ ދީނުން މޫނު އަނބުރާލަން ޖެހޭ ފަދަ ކަންތައްތައް. ދުނިޔަވީ ދަޅަތައް، ފައިސާގެ ދަހިވެތިކަން، މަޤާމުގެ ދަހިވެތިކަން، އެފަދަ ކަންކަމުގެ ސަބަބުން ތިބާގެ ދީނާ ތިބާޔާ ދުރުކުރާ ކަންތައްތައް. އަޅުގަނޑުމެންގެ ލޯމަތީގަ ކަންތައްތައް ވަމުންދަނީ. ރަނގަޅު މީހުން، އެބައި މީހުންގެ ރަނގަޅު ދިރިއުޅުން ދޫކޮށްލާ. އަޅުކަން ކުރަމުން ދިޔަ މީހުން އެކަން ދޫކޮށްލާ. މާތް ﷲ އަށް އީމާންވާ މީހުން އެކަން ދޫކޮށްލާ. އެބައި މީހުންގެ މުޅި ޙަޔާތް ވަގުފުކޮށްފަ ވަނީ ނުބައި ކަންތައްތަކަށް، ނުބައި ނިޒާމުތަކަށް، ނުބައި އުސޫލުތަކަށް. ބިރުވެރިކަމެއް، ނުރައްކާތެރިކަމެއް. އީމާންކަމުގެ މަތީގަ ސާބިތުވުމަށްވުރެ ވަކިން ބޮޑު ކަމެއް، ވަކިން މުހިއްމު ކަމެއް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެންވީމަ ކަލާނގެ ޙައްޤު ގޮތުގަ ބިރުވެތިވެ، އީމާންވެ، ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރެއްވި އާޔަތުގަ ވަޙީ ކުރަނީ، "فلا تموتن إلا وأنتم مسلمون." އަދި ތިޔަބައިމީހުން މަރުނުވާށޭ މުސްލިމުންގެ ގޮތުގަ މެނުވީ. މާނަޔަކީ، މާތް ﷲ އަށް ބިރުވެތިވެ ކަލާނގެއަށް ބޯލަނބާ ކިޔަމަން ގަނެގެންވާ ޙާލުގަ ނޫނީ މަރުނުވާށޭ. މަރު އަތުވެދާނެ ކޮންމެ ވަގުތެއްގަވެސް. މަރަކީ އަޅާޔަށް އެންމެ ގާތުގަ ވާ އެތި. މަރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދުނިޔެ ލެއްވުމުގެ ކުރީގަ އަޅުގަނޑުމެންގެ މައްޗަށް ލިޔުއްވާފަވާ އެއްޗެއް. އެވެނި މިވެނި އަޅަކު އެވެނި މަރުވާނީ ކޮން ތަނެއްގާކަން، ކޮން ވަގުތެއްގާކަން، ކޮން ގޮތަކަށްކަން. އެހެންވީމަ، އިންސާނާ މަރާ ދިމާލަށް ދަތުރުކޮށްފަ ދާނެ. قل إن الموت الذي تفرون منه فإنه ملاقيكم. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން އެ އެއްޗެއް ދެކެ ބިރުވެތިވާ، އެ އެއްޗަކަށް ބިރުގަންނަ މަރު، އެ މަރު ތިޔަބައިމީހުންނާ ބައްދަލު ކުރާނީ ތިޔަބައިމީހުންގެ ކުރިމަތި. ތިޔަބައިމީހުންގެ ކުރިމަތި. މަރާ ދިމާލަށް އަޅާ ދަތުރުކޮށްފަ ދާނެ. އޭނާ މަރުވުމަށް ކަނޑައެޅިފައިވާ ތަނަށް އޭނާ ވާސިލުވާނެ ކަނޑައެޅިފައިވާ ވަގުތަށް. ولن يؤخر الله نفسا إذا جاء أجلها. އެއްވެސް ނަފްސަކަށް ކަނޑައެޅިފައިވާ ވަގުތަށްވުރެ އެންމެ ހިނދުކޮޅެއްވެސް ލަސް ނުކުރެވޭނެ. އެ ވަގުތުގަ އޭނާގެ ފުރާނަ ﷲ ހިއްޕަވާނެ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ އެ ވަގުތު ވަނީ އަޅުގަނޑުމެންނާ ކާރީގަ، އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އެހެންވީމަ ކަލާނގެއަށް ބިރުވެތިވެ، އަބަދާ އަބަދު އެ ކަލާނގެ އަޅުކަން އަދާކުރުމުގަ، ނަމާދު ޤާއިމް ކުރުމުގަ، އެ ކަލާނގެ ހަނދުމަ ކުރުމުގަ، އެ ކަލާނގެ ބާވާލެވި ތަކެއްޗާ ޚިލާފު ނުވެ، އެއާ އިދިކޮޅު ނުވެ، ﷲ އާ ރަސޫލާ ކިޔަމަންގަތުމުގެ ޙާލަތުގަ ނޫނީ އަޅުގަނޑުމެން މަރުވެގެން ނުވާނެ. އެފަދަ ނުބައި ނުރައްކާތެރި ޙާލަތެއްގަ މަރުވެއްޖެޔާ އެމީހެއްގެ ދުވަސް ދިޔައީ. إنما الأعمال بالخواتيم. ޢަމަލުތައް ބިނާވެގެން ވަނީ އޭގެ ނިމޭކޮޅަށް. އޭނާ މަރުވާއިރުގަ އެ ހުރި ޙާލަތެއްގަ އޭނާ މަޙްޝަރު ކުރެވޭނެ. މަރުވާއިރުގަ އޭނާ ހުރީ ނުބައި މީހުންނާއެކުގަ ކަމަށް ވާނަމަ، ނުބައި މީހުންނާއެކުގަ މަޙްޝަރު ކުރެވޭނެ. ނަމާދު ޤާއިމް ނުކުރެ، ފަސް ނަމާދުގެ ހިސާބު އެމީހެއްގެ ރަނގަޅެއް ނޫން އޭނާ މަރުވިއިރު. އެހެން ވެއްޖިއްޔާ އޭނާ މަޙްޝަރު ކުރެވޭނީ ނުބައި ނުލަފާ މީހުންނާއެކުގަ، ކާފަރުންގެ ތެރޭގަ. ނަމާދަށް މަކަރު ހެދުމާ، ނަމާދަށް ފަރުވާ ކުޑަކުރުމާ، ނަމާދު އެޅުމުގެ ކަންތައް އެމީހެއްގެ ގައިގަ ވާނަމަ، އޭނާ މަޙްޝަރު ކުރެވޭނީ މުނާފިޤުންނާ އެކުގަ. އެހެނީ، އަޞްޙާބު ބޭކަލުން ވިދާޅުވެފައިވަނީ، ތިމަންމެންގެ ތެރެއިން ނަމާދަށް މަކަރު ހަދާ، ނަމާދަށް ކަންނެއްކަން ދައްކާ މީހުންނަކީ މުނާފިޤުން ކަމުގަ މެނުވީ ނުވެޔޭ. އެބައިމީހުންނޭ ނަމާދަށް މަކަރު ހަދަނީ، ނަމާދަށް ފަރުވާ ކުޑަކުރަނީ. މުއުމިނުންނަކީ ނަމާދު ދެކެ ލޯބިވާ ބައެއް، ﷲ އަޅުކަން ކުރުމުގަ މުރާލި ބައެއް. އެކަމަށްޓަކާ އެބައިމީހުންގެ މުޅި ދިރިއުޅުން އެމީހުން ބިނާ ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހިދާޔަތް ދައްކަވާ، ތެދުމަގު ދައްކަވާށި. އަޅުގަނޑުމެން އެންމެންނަކީ ޤުރްއާނުގެ އަހުލުވެރިން ކަމުގަ ލައްވާށި. ކީރިތި ޤުރްއާން ތިލާވަތުކޮށް، އެ ޤުރްއާނުގެ މާނަ އުނގެނި ދަސްކޮށް، އެ ޤުރްއާނުގަ ﷲ ބާވާލެއްވި ޙުކުމްތައް ބަލައިގަންނަ ބައެއްކަމުގަ ލައްވާށި. ކީރިތި ޤުރްއާނުގެ ޙަލާލު ޙަލާލު ކަމުގަ ދެކި ކަލާނގެ އެކަލާނގެ ފޮތުގަ ޙަރާމް ކުރައްވާފަވާ ޙަރާމް ޙަރާމް ކަމުގަ ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. މާތް ﷲ އަށް އަޅުކަންކޮށް ނަމާދު ޤާއިމް ކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާށި. ކުފްރާ، ޝިރްކާ، ޚުރާފާތާ އެންމެހާ ގެއްލުންތަކުން، އެންމެހާ ފުރެދުންތަކުން އަޅަމެންނާ އަޅަމެންގެ ދަރިފަސްކޮޅު މާތް ﷲ ޙިމާޔަތް ކުރައްވާ ރައްކާތެރި ކުރައްވާށި. އެކަލާނގެ މި ކުޑަކުޑަ އުއްމަތަށް ދެއްވި، މި ކުޑަކުޑަ ދީބަށް ދެއްވެވި އެންމެ އަގުހުރި ނިޢުމަތްކަމުގައިވާ އިސްލާމް ދީނުގެ ނިޢުމަތް އަޅުގަނޑުމެން އެންމެންނަށްޓަކާ ޙިމާޔަތްކޮށްދެއްވާށި. އަޅުގަނޑުމެންނަކީ އެކަލާނގެ ވަޖްހުފުޅަށްޓަކާ، އެކަލާނގެ ދީނަށްޓަކާ، އަޅުގަނޑުމެންގެ މުދަލާ، އަޅުގަނޑުމެންގެ ޖާނާ، މާލާ، އަޅުގަނޑުމެންގެ ވަގުތުން ޤުރުބާނީ ދޭ ތެދުވެރި މުއުމިނުން ކަމުގަ ލައްވާށި. އަޅުގަނޑުމެންގެ ހިތްތަކުން ކުފްރާ، ޝިރްކާ، ނިފާގާ އެންމެހާ ނުބައި ކަންތައްތަކެއް ސާފު ކުރައްވާ، ޠާހިރު ކުރައްވާ، އީމާންކަމުގެ ލޯބި، ޞާލިޙު ޢަމަލުގެ ލޯބި އަޅަމެންގެ ހިތްތަކުގަ ލައްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ މި ޤައުމުގެ ވެރިކަމާ އަޅުގަނޑުމެންގެ މައްޗަށް އިސްކުރައްވާފަވާ ފަރާތްތަކަށް ހިދާޔަތް ދައްކަވާ، އެބައިމީހުންނަށް ޤުރުއާނާ ސުންނަތުގެ މަގު ހިނގުމުގެ ތައުފީޤު ދެއްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ތެރެއިން ފިތުނަ ފަސާދަ ނެތި ކުރައްވާ، ކާފަރުންނާ މުޝްރިކުންނާ ޢަދާވާތްތެރިން އަޅުގަނޑުމެންގެ ތެރޭގަ ހިންގަމުން ގެންދާ ފަސާދައިގެ އެންމެހާ ކަމެއް ނެތި ކުރައްވާ، އަޅަމެން އެންމެން މިންޖު ކުރައްވާށި. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.